Acts chapter 21. Ὡς δὲ ἐγίνετο ἀνακθῆναι ἡμᾶς ἀπασπασθέντας ἀπ᾽ αὐτῶν, εὐθυδράμησαντες ἦλθομεν εἰς τὴν Κω, τῇ δὲ ἑξῆς εἰς τὴν Ῥάδαν, κἀκεῖθεν εἰς Πάταρα. Κἀ ܓὑράντες πλοῖον διὰ περῶν εἰς Φοινίκην ἐπεμπάντες ἀνήχθημεν. Ἀναφάναντες δὲ τὴν Κύπρον καὶ καταλειπάντες αὐτὴν εἰβόνυμον, ἐπλήσαμεν εἰς Συρίαν καὶ κατῆλθομεν εἰς Τύρον. Ἐκῆσε γὰρ τὰ πλοῖον ἐν ἀπεφορτιζάμενον τὰν γάμμαν. Ἀνγυράντες δὲ τοὺς μαθητὰς ἐπεμείναμεν αὐτοῦ ἡμέρας ἑπτά, οἵτινες τῷ Παύλῳ ἔλεγαν διὰ τοῦ πνεύματος μὴ ἐπεμπαίνειν εἰς Ἱεροσόλυμα. Ἅτε δὲ ἐγίνετο ἐξαρτῆσαι ἡμᾶς τὰς ἡμέρας, ἐξελθάντες ἐπορευάμεθα, προπεμπόντων ἡμᾶς πάντων σὺν γυναιξὶν καὶ τέκνοις, ἕως ἔξω τῆς Πάλεως, καὶ θέντες τὰ γάνατα ἐπὶ τὸν αἰγιλὸν προσηυξάμενοι, ἀπεσπασάμεθα ἀλλήλους καὶ ἀνέβημεν εἰς τὰ πλοῖον, ἐκείνοι δὲ ὑπέστρεψαν εἰς τὰ ἴδια. Ἡμεῖς δὲ τὸν πλοῦν διανοῦσαντες ἀπὸ Τύρου κατентήσαμεν εἰς Πτολεμαΐδα, καὶ ἀσπασάμενοι τοὺς ἀδελφοὺς ἐμείναμεν ἡμέραν μίαν παρ᾽ αὐτοῖς. Τῇ δὲ ἐπαύριον ἐξελθάντες ἦλθομεν εἰς Καισάρειαν, καὶ εἰσελθάντες εἰς τὸν οἶκον Φιλίππου τοῦ εὐαγγελιστοῦ, ὄντας ἐκ τῶν ἑπτά, ἐμείναμεν παρ᾽ αὐτῷ. Τούτῳ δὲ ἦσαν θυγατέρες τέσσαρες, παρθένοι προφητεύουσαι. Ἐπεμενόντων δὲ ἡμέρας πλείους κατῆλθεν τίς ἀπὸ τῆς Ἰουδαίας προφήτης, ὀνόματι Ἄγαβος. Καὶ ἦλθών πρὸς ἡμᾶς καὶ ἆρας τὴν ζωνὴν τοῦ Παύλου δέσας ἑαυτοῦ τὰς πόδας καὶ τὰς χεῖρας εἶπεν· Τάδε λέγει τὸ Πνεῦμα τὸ ἅγιον· τὸν ἄνδρα οὗ ἐστιν ἡ ζωνὴ αὕτη, οὕτως δέσουσιν ἐν Ἱερουσαλὴμ οἱ Ἰουδαῖοι, καὶ παραδώσουσιν εἰς χεῖρας ἐθνῶν. Ὡς δὲ ἠκούσαμεν ταῦτα, παρακαλοῦμεν ἡμεῖς τε καὶ οἱ ἐντόπιοι τοῦ μὴ ἀναβαίνειν αὐτὸν εἰς Ἱερουσαλήμ. Ταύτῃ ἀπεκρίθη ὁ Παῦλος· Τί ποιεῖτε κλαίοντες καὶ συνθρούπτοντές μου τὴν καρδίαν; Ἐγὼ γὰρ οὐ μόνον δεθῆναι, ἀλλὰ καὶ ἀποθανεῖν εἰς Ἱερουσαλὴμ ἑτοίμος ἔχω ὑπὲρ τοῦ ὀνόματος τοῦ Κυρίου Ἰησοῦ. Μὴ πεθαμίνου δὲ αὐτοῦ ἡσυχάσαμεν εἶπαντες· Τοῦ Κυρίου τὸ θέλημα γενέσθω. Μετὰ δὲ τὰς ἡμέρας ταύτας ἐπισκιασάμενοι ἀνεβαίναμεν εἰς Ἱεροσόλυμα. Συνῆλθαν δὲ καὶ τῶν μαθητῶν ἀπὸ Καισαρείας σὺν ἡμῖν, ἄγοντες παρ᾽ ᾧ ξενισθῶμεν Μνασόνι τινὶ Κυπρίῳ, ἀρχαῖο μαθητῇ. Γινομένων δὲ ἡμῶν εἰς Ἱεροσόλυμα, ἀσμενῶς ἀπηδέξαντο ἡμᾶς οἱ ἀδελφοί. Τῇ δὲ ἐπιούσῃ εἰσήγε ὁ Παῦλος σὺν ἡμῖν πρὸς Ἰάκωβον, πάντες τε παραγίναντο οἱ πρεσβύτεροι. Καὶ ἀσπασάμενος αὐτοὺς ἐξηγεῖτο καθ᾽ ἣν ἕκαστον ὃν ἐποίησεν ὁ Θεὸς ἐν τοῖς ἔθνεσιν διὰ τῆς διακονίας αὐτοῦ. Οἱ δὲ ἀκούσαντες ἐδόξαζαν τὸν Θεόν, εἶπον τε αὐτῷ· Θεωρεῖς, ἀδελφέ, πᾶσαι μυριάδες εἰσὶν ἐν τοῖς Ἰουδαίοις τῶν πεπιστευχάτων καὶ πάντες ζηλωταὶ τοῦ νόμου ὑπάρχουσιν. Κατηχέθησαν δὲ περὶ σοῦ ἅτε ἀποστασίαν διδάσκεις ἀπὸ Μωυσέως τοὺς κατὰ τὰ ἔθνη πάντας Ἰουδαίους, λέγων μὴ περιτίμνειν αὐτοὺς τὰ τέκνα μηδὲ τοῖς ἔθεσιν περιπατεῖν. Τί οὖν ἐστίν; Πάντως ἀκούσανται ἅτε ἐλήλουθας. Τοῦτο οὖν ποίησον ὃ σοι λέγαμεν. Εἰσὶν ἡμῖν ἄνδρες τέσσαρες, εὐξὴν ἔχοντες ἐφ᾽ ἑαυτῶν. Τούτους παραλαβὼν ἁγνίσθητί σὺν αὐτοῖς, καὶ δαπάνησον ἐπ᾽ αὐτοῖς, ἵν᾽ ἐξουρήσανται τὴν κεφαλήν, καὶ γνώσανται πάντες ὅτι ὃν κατήκενταί σ᾽ περὶ σοῦ οὐδεὶν ἐστιν, ἀλλὰ στοικὴς καὶ αὐτὰς φυλάσσων τὸν νόμον. Περὶ δὲ τῶν πεπιστευκάτων ἐθνῶν ἡμεῖς ἐπεστέλλαμεν κρίναντες φυλάσσεσθαι αὐτούς, τά τε εἰδωλάθυταν καὶ αἷμα καὶ πνικτὰν καὶ πορνείαν. Τά τε γὰρ παῦλας παραλαβὼν τοὺς ἀνδράς, τῇ ἐκ ἀμήνῃ ἡμέρᾳ σὺν αὐτοῖς ἁγνισθεῖς, εἰσέει εἰς τὰ ἱερὰν διαγγέλλων τὴν ἐκπλήρωσιν τῶν ἡμερῶν τοῦ ἁγνισμοῦ, ἕως οὗ προσηνέχθῃ ὑπὲρ ἕνας ἑκάστου αὐτῶν ἡ προσφορά. Ὡς δὲ ἔμελλαν αἱ ἑπτὰ ἡμέραι συντελέσθαι, οἱ ἀπὸ τῆς Ἀσίας Ἰουδαῖοι θεασάμενοι αὐτὰν ἐν τῷ ἱερῷ συνέχειαν πάντα τὸν ἄκλαν καὶ ἐπέβαλαν ἐπ᾽ αὐτὰν τὰς χεῖρας, κράζαντες· Ἄνδρες, Ἰσραηλῖται, βοηθεῖτε. Οὗτός ἐστιν ὁ ἄνθρωπος ὃ κατὰ τοῦ λαοῦ καὶ τοῦ νόμου καὶ τοῦ τόπου τούτου πάντας πάντα καὶ διδάσκων, ἔτι τε καὶ Ἑλλήνας εἰσήγαγεν εἰς τὰ ἱερὰν καὶ κεκοίνεκεν τὸν ἅγιον τόπον τοῦτον. Ἦσαν γὰρ πρὸ ἑωρακάτες Τρόφιμον τὸν Ἐφέσιον ἐν τῇ πόλει σὺν αὐτῷ, ὃν ἐνόμιζαν ὅτι εἰς τὰ ἱερὰν εἰσήγαγεν ὁ Παῦλος. Ἐκινέθηται ἡ πόλις ὅλη, καὶ ἐγίνετο συνδρομή τοῦ λαοῦ, καὶ ἐπιλαβόμενοι τοῦ Παύλου ἕλκαν αὐτὸν ἔξω τοῦ ἱεροῦ, καὶ εὐθέως ἐκλείσθησαν αἱ θύραι. Ζητούντων τε αὐτῶν ἀπόκτεναι, ἀνέβη φάσις τῷ χιλιαρχῷ ταῖς σπείρεις, ὅτι ὅλη συγκούνηται Ἱερουσαλήμ. Ὡς ἐξ αὐτῆς παραλαβὼν στρατιώτας καὶ ἑκατοντάρχας κατέδραμεν ἐπ᾽ αὐτούς. Οἱ δὲ ἰδόντες τὸν χιλίαρχον καὶ τοὺς στρατιώτας ἐπάσαντα τύπτοντες τὸν Παῦλον. Τάτε ἐγγίσας ὁ χιλίαρχος ἐπελάβετο αὐτοῦ, καὶ ἐκελύσεν δεθῆναι ἁλύσεσιν δυσίν, καὶ ἐπυνθάνετο τίς εἶ καὶ τι ἐστιν πεποιηκώς. Ἄλλοι δὲ ἄλλα τι ἐπιφωνοῦν ἐν τῷ ἄκλῳ. Μὴ δυναμίνου δὲ αὐτοῦ γνῶναι τὸ ἀσφαλὲς διὰ τὸ θάρρυβον, ἐκέλυσεν ἄγεσθαι αὐτὸν εἰς τὴν παρεμβαλήν. Ὅτε δὲ ἐγίνετο ἐπὶ τοὺς ἀναβαθμούς, συνέβη βαστάζεσθαι αὐτὸν ὑπὸ τῶν στρατιωτῶν διὰ τὴν βίαν τοῦ ἄκλου. Ἐκαλοῦθη γὰρ τὸ πλῆθος τοῦ λαοῦ κράζαντες ἀεῖραι αὐτόν. Μέλλων τε εἰσάγεσθαι εἰς τὴν παρεμβαλὴν ὁ Παῦλος λέγει τῷ χιλιαρχῷ· ܐ ἔξεστί μοι εἶπέν τι πρὸς σέ, ᾅδη ἔφη, Ἑλληνιστὴ γινώσκεις; Οὐκ ἄρα σὺ εἶ ὁ Αἰγύπτιος, ὃ πρὸ τούτων τῶν ἡμερῶν ἀναστατώσας καὶ ἐξαγαγὼν εἰς τὴν ἔρημον τοὺς 400 ἀνδρας τῶν Σικαρίων; Εἶπε δὲ ὁ Παῦλος· Ἐγὼ ἄνθρωπός μεν εἰμι Ἰουδαῖος, Ταρσεὺς τῆς Κιλικίας, οὐκ ἀσήμου παλιὸς πολίτης. Δέα μοι δέ σου, ἐπίτρεψόν μοι λαλῆσαι πρὸς τὸν λαόν. Ἐπιτρέψαντος δὲ αὐτοῦ, ὁ Παῦλος ἑστὼς ἐπὶ τῶν ἀναβαθμῶν κατέσεσεν τῇ χειρὶ τῷ λαῷ. Παλαῖς δὲ σιγῆς γινάμενος προσεφώνησεν τῇ Ἑβραίῃ διαλέκτῳ λέγων·